วัสดีครับ มื้อนี้สิมาเว้าถึงไมค์ไร้สายครับ ไมค์บลูทูธนี่ครับ ครับ ว่าถึงเรื่องไมค์บลูทูธนะครับเด้อ กะผมมามีเรื่องสิเว้าสู่ฟังครับ กะคือว่าบ่ได้มาประจานหรือว่าเว้าพาดพิงถึงไมค์ไร้สายของผู้ใดครับ ก็คือผมซื้อไมค์ไร้สายรุ่นนี้นะครับ รุ่น K9 ครับ แต่ว่าบ่สามารถใช้ได้กับโทรศัพท์ของผมครับ โทรศัพท์ของผมก็คือ Galaxy A24 ครับผม บ่สามารถใช้งานได้ครับ อันนี้เป็น Type C นะครับพี่น้อง อันนี้เป็น Type C เด้อพี่น้อง เป็น Type C นี่ครับ โอ้ ซื้อมา 100 กว่าบาทครับ ก็คือหลังจากที่ผมฟังจากคลิปรีวิวไมค์ของผู้นั้นผู้นี้ เพิ่นก็ใช้ เพิ่นก็ว่าใช้ได้ครับ นี่ครับ นี่ครับ เป็น Type C ครับ เป็น โอ้ อย่างดีครับ แต่ใช้บ่ได้เด้อพี่น้องเด้อ เสียเงินถิ่มพี่น้อง เฮ็ดจั่งใดทีนี้ ซึ่งก่อนหน้านี้ผมก็เบิ่ง ก่อนที่จะตัดสินใจซื้อก็เบิ่งหลายๆ คลิปอยู่ว่ามันได้ สุดท้ายก็คือบ่ได้ครับ ไปตั้งค่าอยู่ไสก็อยู่ USB ที่ว่าตั้งค่าในระบบที่ว่าบกพร่อง ตั้งค่าซุอย่างครับ ก็บ่สามารถใช้ได้เด้อพี่น้องเด้อ รุ่น K9 บ่สามารถใช้ได้ อันนี้เป็นไมค์ไร้สายชิ้นที่สองครับ ชิ้นแรกผมก็ใช้ก็บ่ได้คือกัน ชิ้นแรกเป็นการเสียบทางก้นมันครับ ที่ว่าไอ้อะไร 3.5 มิลลิเมตรนะครับ เป็นเสียบ แล้วก็เป็นไร้สายกัน แต่ว่าใช้บ่ได้ครับ นี่คือตัวที่สองครับ ก่อนสิซื้อผมก็เบิ่งหลายๆ คลิปแล้ว เขาก็ว่ายืนยันว่าใช้ได้ครับ ซึ่งเขาก็รีวิวเรื่องอิหยังล่ะ ว่ามัน ว่าตัดสัญญาณดีซั่น สุดท้ายก็ใช้บ่ได้ครับ แต่ว่าสุดท้ายผมมาใช้ตัวนี้นะครับเด้อ ใช้หูฟังครับ อันนี้คือหูฟังบลูทูธครับ หูฟังธรรมดา หูฟังบลูทูธ คิดว่าผู้ใดก็คือสิมีแล้วเนาะครับเนาะ อันนี้คือหูฟังบลูทูธครับ หูฟังบลูทูธ หูฟังบลูทูธสามารถเป็นไมค์ไร้สายได้ครับพี่น้อง อันนี้บ่แม่นเรื่องแปลกครับ หูฟังบลูทูธครับ นี่คือสามารถใช้ได้จริงอีหลีครับ แต่ว่าใช้ได้กับแอป Cinema FV5 ครับพี่น้อง พี่น้องต้องโหลดแอป Cinema FV5 มาใช้แต่ก่อน แล้วก็มาตั้งค่าของมัน ซึ่งผมก็เฮ็ดคลิปไว้แล้วครับ วิธีตั้งค่าให้มันสามารถใช้ได้ เป็นไมค์บลูทูธครับ สามารถใช้ได้นะครับ คิดว่าซุคนก็น่าจะมีครับ สำหรับคนที่เริ่มต้นใหม่หรือคิดเฮ็ดคลิปต่างๆ ก็ถ้าคิดสิซื้อก็ให้คิดซะก่อนครับ รุ่นนี้บ่สามารถใช้ได้กับ Galaxy A24 ครับ คือของผมนะครับ ใช้บ่ได้อีหลีครับ เพราะว่าเฮ็ดทุกวิถีทางก็คือบ่ได้ สุดท้ายผมต้องมาใช้แบบนี้ครับ ใช้หูฟังครับ เปลี่ยนหูฟังบลูทูธเป็นไมค์ไร้สายได้จริงนะครับพี่น้องเด้อ อันนี้ก็คือกันครับ อันนี้ก็คือบลูทูธครับ แต่ว่าก็คือหูฟังบลูทูธครับ แต่ว่าอันนี้เขาเรียกว่าอะแดปเตอร์บลูทูธครับ ซึ่งเขาสิเว้าถึงว่า เปลี่ยนไมค์ เปลี่ยนหูฟังธรรมดาเป็นหูฟังบลูทูธครับ แต่ว่าผมเอามาประยุกต์ใช้ให้เป็นไมค์ครับ ซึ่งมันรูปร่างหน้าตาคือไมค์ครับ คือไมค์ไร้สายเลยครับ สามารถเว้า สามารถไปสัมภาษณ์ หรือว่าเราไปออกสถานที่ แล้วก็ตัดเสียงรบกวนได้ดีเติบหนึ่งครับ ซึ่งผมก็เฮ็ดคลิปหนึ่งไว้อยู่คือกันครับ คลิปที่ว่านายฮ้อยเพิ่นมาเบิ่งงัวครับ มาซื้องัว ผมก็ใช้ตัวนี้นะครับ ซึ่งก็ตัดสัญญาณได้ดีคือกันครับ ตัดสัญญาณรบกวนได้ดีคือกันครับ ครับ ให้พิจารณาเบิ่งนะครับเด้อ ผมมาเว้านี่ก็คือในฐานะผมเป็นผู้บริโภคนะครับเด้อ บ่ได้เว้าพาดพิงถึงผู้ใดครับ ก็เป็นทางเลือก แล้วก็เป็นทางออกอย่างหนึ่งของครีเอเตอร์ สำหรับผู้ที่เริ่มต้นใหม่ ผมก็เริ่มต้นใหม่ครับ บ่ทันมีรายได้หยังครับ แต่ว่าเราก็อยากได้ไมค์ อยากได้ไมค์ไร้สาย เพราะว่ามันก็สะดวก เวลาไปนอกสถานที่ หรือว่าไปทางใดครับ ไปออกนั่นออกนี่ก็สามารถใช้สะดวกครับ มันสะดวก แล้วก็ถ้าสิเอาก็คือเอาแบบนี้แหละครับ เป็นอะแดปเตอร์ครับ ซึ่งรูปร่างหน้าตาก็คือไมค์นะครับ ตัวนี้ของผมก็ เขาบอกว่าสแตนด์บายได้ 4 ชั่วโมง ซั่น จักแม่นบ่แม่น ผมก็เพิ่งเริ่มใช้ครับ แต่ว่าก็ถือว่าใช้ได้ดีครับ แต่ว่าสำหรับผู้ใดที่ยังบ่เชื่อหรือหยังก็ให้ลองหูฟังบลูทูธของคุณซะก่อน แล้วก็ไปตั้งค่าที่แอป Cinema FV5 เป็นแอป ที่ว่าอัดวิดีโอนะครับเด้อ เป็นแอปวิดีโอครับ แล้วก็การใช้งานของแอปนี่ก็ใช้งานง่ายครับ บ่ซับซ้อน แล้วก็บ่มีลายน้ำครับ ครับผม สำหรับคลิปนี้ก็ ถ้าเป็นประโยชน์ก็ช่วยกดแชร์กดไลค์นะครับเด้อ สวัสดีครับ